영씨에서 만나면 반가움이 두 배! 킹키, 가비, 승헌스! 영씨엔 웬일이야! 웬디의 영스 리트 2부 시작했습니다. 영씨 초대에서 영씨엔 웬일이야! 오늘의 주인공들 소개하겠습니다. 킹키씨, 가비씨, 그리고 승헌스 세 분 모두 어서오세요! 안녕하세요! So happy to be here! Oh my god! 영쌤 웬일이신가요? 아니 또 이 웬디씨가 영스트리트에 이제 복귀를 하셨는데 저희가 당연히 축하를 하라고! 축하합니다! 축하합니다! 감미롭다! 축하 축하! 축하 축하 축하! 축하 축하! 너무 축하해요! 축하라! 저희가 당연히 축하를 하러 와야죠! 가비, 승헌스 화보 봤더니 무슨 일이야? 탓 모델이던데요! 우리 킹키님도 스맨파 때 화보 보니가 너무 멋있던데 세 분의 포즈 보고 싶습니다! 스트라이크 포즈? 모델! 오케이, Let's get it! 어떻게 해야 돼요? 부끄러워요, 친구 아, 아직 이렇게 죄송합니다 죄송합니다 보여달라고 하니까 또 제가 일어날 수밖에 없었어요 그녀들 날 피추는 레인보우 눈치 볼 것 없어 나, I'm in my zone 잠들 어떤 맘을 깨워 기지개를 켜고 일어나 I've got an idea What's good for me right now? I guess 뭐든 할 수 있어 1, 2, 3 다 내 마음대로 Got no self-control But I don't care who knows I'm alone but the queen of the party On my own, need nobody 과감해도 좋아 나만의 스타일인걸 I'm alone but the queen of the party All night dance with nobody 반짝 you're like the star 끝없이 자유로워 반짝 you're like the star 끝없이 자유로워 창밖 그런 붐은 Orange with tequila 색다르게 dress up Ready to go on 나만의 패션쇼 쌓여가는 story 신경 쓸 것 없어 Yes, I'm in my zone 난 하늘에 별빛처럼 한나이나 컴패티에 설레는 스윗받이야 What's good for me right now? I know 취향저격 Playless Melody에 Cheers 눈이 부셔 Got no self-control Oh, I don't care who knows I'm alone but the queen of the party On my own, need nobody 과감해도 좋아 나만의 스타일인걸 I'm alone but the queen of the party All night dance with nobody 반짝 you're like the star 끝없이 자유로워 중독은 요즘 도파민 중독 때문에 맨날 쇼치 보면서 군뱅이처럼 살고 있어요 제 시간에 해야 될 일을 계속 미루고 집중하지 못해서 고민인데 이런 저도 편들어 주실 수 있나요? 완전 당연하죠 군뱅이도 구르는 재주가 있다 군뱅이 러브잇 러브유 군뱅이 Keep being a 군뱅이 러브유 완전 잘 구르는 군뱅이 되시면 돼요 이왕 구를 거 완전 굴러라 그리고 쇼츠 보고 그렇게 해야지 또 트렌드도 파악을 하고 그러는 거예요 진짜 맞아요 미음도 좀 파악을 하고 나도 그렇게 살아요 맞아요 누구나 그런 시기는 있는 거예요 당연하지 저도 맨날 들어 놓아서 이런 거 보다가 역류성 식도염에 한 번 걸린 적이 있는데 역류성 식도염에 한 번 걸린 적 있는데 역류성 식도염에 한 번 걸린 적 있으면 정신 차려요 공감해주는 거 맞나요? 악담 같기도 하고 다 그런 시기가 있다 그렇죠 한 번은 거쳐가야 되는 거예요 그런 거를 주얼리의 니가 참 좋아 듣고 올 텐데요 우리 가비씨 너무 잘 뽑으셨다 저의 시트곡입니다 다들 제가 여기 있는 분들은 다 좋아하니까요 이 곡을 선택했습니다 니가 참 좋아 오우 주얼리 러브유 그때 노래 듣고 올게요 노래 듣고 올게요 온종일 정신없이 바쁘다가도 틈만 나면 니가 생각나 배우고 이 짠은 네가 정말 좋아 사랑이라 말하기 더 슬플지 몰라도 아주 솔직히 그냥 네가 참 좋아 아니 3부터 끝나가는 거 싫어한가요? 저 지금 타임 매니저 잡돌이 해야 되겠어 Yo, 타임 매니저, slow down! Take it easy, so fast! Oh my god! 발음 왜 이렇게 좋아? 난 영어하면 안 되겠다 발음이 너무 좋아 미국 방송 듣는 느낌이었어 진짜 리얼이잖아 근데 톤은 진짜 가비씨 못 따라가요 이 약간 이걸로 다시 읽어주시면 안 돼요? 타임 매니저, oh my god, slow down! Take it easy! So fast, oh my god, like 이걸 못 따라가요, 이 톤을! 저는 이렇게 하는데 이 톤을 못 따라가요 완전한 잡돌이 톤이기 때문에 헐 말이 난 톤 보여주고 싶어 It's my day and your day It's a party party 불꽃 다 타올라 어서 빨리빨리 오늘 밤 We rock the world Just from the world I can make the beat go 빨빨빨빨라 빨빨빨빨빨라 바로 오늘 비야 It's your birthday, birthday 빨빨빨빨빨빨빨빨빨빨빨빨빨 오늘 스타이 샤이인 It's so icy, icy I see Birthday, Birthday 딱 지금이 역발해 워팍봅 더 샤페인 우리 맘대로 이루어지지 더 꿈꾸고 가네 빠바바바밤 케이 어딜 봐도 그저 행복해져 난 믿어 너무 시가 펼쳐지는 원상 같은 지금 모니터에 빨대 꼽고 있어요 기운 뽑아가려고요 1리터만 뽑아갑니다 공짜로는 안 되는데 그렇게는 안 될텐데 오백 억 억 억 아니 오늘 정말 첫 게스트로 촬영해주셔서 너무너무 감사드리고 축하도 해주셔서 너무 감사드립니다 감동과 웃음과 진짜 너무너무 행복한 시간이었어요 상봉적이야 우리 끝곡으로 레드벨벳의 두 번째 데이트 들려드리면서 저는 이만 인사드리도록 하겠습니다 그럼 우리 다 같이 아까 우리 킹킹님께서 만들어주신 제스처하면서 인사드릴까요? 여긴 웬디의 영스트링 안녕 굿나잇 저 이 노릇 너무 좋아해요 에러우 에러우 에러우